పొద్దున్నే లేచాను, మా బావ బట్టలు తీస్తున్నాడు, మా పాపనేమో పడుకుంది సోఫా బెడ్ మీద. ఇదేమో మా వంట రూమ్ అండి. వంట రూమ్ దగ్గరకు వచ్చాను. రాత్రి అన్నీ క్లీన్ చేసి పెట్టేశాను అన్నమాట. జాడకట్టతో ఇంకా ఇల్లు ఊడ్చేద్దాం అనేసి జాడకట్ట తీసుకున్నాను. ఇల్లు ఊడుస్తున్నాను అన్నమాట. ఇది మా వంట రూము. ఇలా నీట్ చేసి పెట్టేస్తాను రాత్రి నేను. ఇలా ఉంటుందండి మా వంట రూము. ఇదంతా మా కిచెన్ అన్న వంట రూమ్ అన్న ఒకటే కదా. ఇదేమో టీవీ రూము, ఇదేమో బెడ్రూమ్లో మా పాప బాగా బట్టలు తీసేసిండు. మా పాప వండుకుంది. మా పాపకు బాగా ఫీవర్ వచ్చింది, అందుకోసమే వండుకుంది. నైట్ నిద్ర లేదు. లేపి ఇంకా ఆమెకు ఇడ్లీలో ఏదో ఒకటి చేసిస్తే తింటుంది అనేసి లేసాము. అది కూడా ఎందుకు లేసాము అంటే ఈ జాడ కట్టదండి. అదంతా చూడండి ఎంత కనం వచ్చింది. అసలు మా ఇంట్లో చెత్తనే ఉండదు, తక్కువ అసలు చెత్త ఉండడము. ఎందుకంటే ఉండేది ముగ్గురమే కాబట్టి ఇంత చెత్త ఆ జాడ కట్టదే వచ్చింది మొత్తం. అందుకే నేను ఈ జాడ కట్ట యూజ్ చేస్తా. ఇది మొన్న తెచ్చుకున్నా నేను షాప్లో. బాగుంటుంది, మెత్తగా మంచిగా ఉంటుంది అనేసి ఇది తెచ్చుకున్నా. దాంది చెత్తనే వస్తుంది. ఆ చెత్త అంతా దాందే సన్నగా వస్తుంది కదా పొట్టులాగా, అది. ఇదేమో ప్లాస్టిక్ మంచిగా ఉంటుంది, అది అసలు చెత్తనే రాదు. ఇక మా పాప మధ్యాహ్నం పొద్దున్న లేచినప్పటి నుండి ఇక రాస్తానే ఉంది. ఆయననేమో ఎడిటింగ్ చేసుకుంటానే ఉన్నాడు. ఎడిటింగ్ అంటే టైప్ వర్క్ చేసుకుంటున్నాడు. ఇక నేనేమో మా పాపకి డ్రాయింగ్ వేసిస్తాను. అంటే డిజైన్స్ ఉంటాయి కదా వర్క్ బుక్కి, ఆ డిజైన్స్ అన్నీ ఇలా వేస్తున్నాను అన్నమాట. క్రయాన్తో వేసాను. ఇదంతా చూడండి, ఇది రోజెస్ వేసి ఆకులు వేసాను. ఫస్ట్ రోజెస్ వేసేసాక ఆకుల్లాగా ఇలా వేసేసి తర్వాత మార్కర్ తీసుకొని ఇలాగా ఇక్కడ ఒక రోజు మొత్తం హెడ్డింగ్ అంతా లైన్స్ డ్రా చేశాను అనమాట. ఇది అన్నమాట ఒక డిజైన్. ఇంకా వేసాను, చూపిస్తాను ఇప్పుడు. వీటిలో అంతా మా పాప రైటింగ్ రాస్తుంది. తర్వాత ఇక నెట్ కూడా వచ్చాడు. నెట్ మాది రిపేర్ వచ్చిందన్నమాట కొంచెం. వాడి మిషన్తో సెట్ చేస్తున్నాడు. ఎంత ఉంది ఏంది అనేది సెట్ చేస్తాడంట. ఆ పిన్ దగ్గర వచ్చింది మాకంతా. ఇప్పుడు ప్రాబ్లం అంతా ఆ పిన్ను దగ్గర వచ్చింది అన్నమాట. నెట్ కనెక్షన్ పిన్ను దగ్గర అయ్యింది ప్రాబ్లం అంతా. ఇదొకటి పెట్టాడు, దాంట్లో చెక్ చేస్తున్నాడు. ఇది ఒక మిషన్ అంట. ఆ మిషన్తో ఇలా రెడ్